నేపాల్లో వరదలు బీభత్సం సృష్టిస్తున్నా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలతో వరదలు చుట్టుముట్టాయి. కొండచెరలు విరిగిపడి ఇప్పటి వరకు 170 మందికి పైగా ప్రాణాలు కోల్పోయారు. మరో 60 మందికి పైగా తీవ్రంగా గాయపడ్డారు. మరో 79 మంది గల్లంతయ్యారని అక్కడి అధికారులు తెలిపారు. ఆకస్మిక వరదలు పోటెత్తడం వల్ల దేశంలోని అనేక ప్రాంతాలు ముంపునకు గురవుతున్నాయి. జనజీవనం స్తంభించింది. వరదలు మరింత తీవ్ర రూపం దాల్చే అవకాశం ఉందని విపత్తు ప్రతిస్పందన అధికారులు హెచ్చరిస్తున్నారు. 226 ఇళ్లు పూర్తిగా నీటి మునిగిపోయాయని, బాధిత ప్రాంతాల్లో దాదాపు 3000 మంది భద్రతా సిబ్బంది సహాయక చర్యల్లో పాల్గొంటున్నారని అధికారులు వెల్లడించారు. నేపాల్ సాయుధ పోలీస్ దళానికి చెందిన 20,000 మంది భద్రతా సిబ్బంది సహాయక చర్యలు చేపడుతున్నారు. వరద ప్రభావ ప్రాంతాల నుంచి ప్రజల్ని సురక్షిత ప్రాంతాలకు తరలించడానికి 23 రాఫ్టింగ్ బోట్లను సిద్ధం చేశారు. ఇప్పటి వరకు 760 మందిని రక్షించినట్లుగా వెల్లడించారు. అయితే నేపాల్ వరదల ప్రభావం మన దేశంలోని బీహార్పై పడే అవకాశం ఉందని తెలుస్తుంది. అక్కడి నుంచి కొన్ని నదులు బీహార్లోకి ప్రవహిస్తాయి. ఆ నదుల్లోకి వచ్చే ఆకస్మిక వరదలు రాష్ట్రంలోని పలు ప్రాంతాల్ని ముంచెత్తే అవకాశం ఉందని భారత వాతావరణ శాఖ అధికారులు